제 앞에서 머리를 조아리세요. 저와 눈이 마주친다면 싹 다 얼려줄게요. 제 환영 인파는 없나요? 적막이 가득하군요. 짐에 도착을 알립니다. 위치에 도착했습니다. 어디서 오크 냄새가 나는 것 같은데요? 이런 약하고 무례한 힘들을 봤나. 실력은 좀 있으시군요? 제 영토에 오크가 꼬였군요. 여러분에게 진정한 품격을 보여드리죠. 나 나 나 나 나 나 나 랄랄라 제가 이곳을 점령했습니다. 제 깃발을 꼽으세요. 절 보호하세요. 그 목숨 절 지키는 데 쓰세요. 우쭈쭈쭈 뽀삐야 이리오렴. 역시 발전이라고 나오는 오크 같네요. 살려달라고 어디 빌어보세요. 지옥의 환영을 받을 시간입니다. 내가 여기에 잠들다. 오크 놈이 감히 나를... 딱 보기 좋네요. 시시한 결말이에요. 오크 한 물이 발견. 제게 발각되다니 불쌍하네요. 구원을 드리죠. 제 영역에 온 걸 환영합니다. 더욱더 강해지는군요. 아, 강해지는 것도 피곤하네요. 시옥의 날이네요. 적에게 등을 보일 시간입니다. 절 도울 영광을 드리죠. 백기사들이요. 절 지키세요. 고맙게 받으세요. 사라져줄래요? 받아요. 발버둥 치세요. 나의 종들이요. 제 뒤를 따르세요. 찬양하세요. 제가 왔습니다. 축하해요. 제가 너님들 편이니까. 나를 적이라고 부르는 님들. 두 팔 벌려 환영합니다. 살아남으세요. 왕족으로서 백성을 살립니다. 전진하세요. 저보다 뒤에 설 생각이세요? 무로 돌아가세요. 당신의 죄를 용서합니다. 절 도울 기회를 드리죠. 저 대신 희생할 영광을 드릴게요. 나는 여러분을 용서할 수가 없어요. 한심에 수준이 떨어지시네요. 놀랍나요? 반하진 마세요. 살짝 쿵 설렜나요? 조언 좀 해줄까요? 포기하세요. 불가능을 가능하게 할 순 없어요. 짐의 땅을 지키세요. 이곳은 제 땅이에요. 저녀를 가다듬으세요. 절 위에 싸울 준비하세요. 제게 보고하세요. 눈치 좀 챙기세요. 받은 건 돌려드리는 게 도리죠. 제게 치욕을 준 대가입니다. 뭐, 그래요. 알았어요. 헤이스트 마법인가? 제 달리기에 반하지 마세요. 근성을 보이세요. 누가 감히 움직이라 했죠? 재능이 없다면 방카라도 하세요. 뭐해요? 안 달릴 건가요? 앞장 서세요. 제 앞에 설 영광을 드리죠. 정확한 자세를 잡으세요. 멀뚱히 서 있지 말고 위치로 가세요. 저와 함께 한 걸 영광으로 하세요. 제 덕이 이긴 줄 아세요. 가끔 오십시오. 다음 영상에서 만나요.